అందరికీ శ్రీమాత్రే నమః. సౌందర్యలహరిలోని 33 శ్లోకం చదువుతున్నాను, వినండి. స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః నిధాయైకీ నేత్యే నిరవధి మహాభోగ రసికాః భజంతి త్వాం చింతామణి గుణనిబద్ధాక్షబలయాః శివాగ్నౌ జుహ్వంతః సురభిగృతధారాహుతిశతైః. స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః. స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః. స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః. స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః నిధాయైకే నిత్యే నిరవధి మహాభోగ రసికాః. నిధాయైకే నిత్యే నిరవధి మహాభోగ రసికాః. నిధాయైకే నిత్యే నిరవధి మహాభోగ రసికాః. నిధాయైకే నిత్యే నిరవధి మహాభోగ రసికాః భజంతి త్వాం చింతామణి గుణ నిబద్ధాక్ష వలయాః. భజంతి త్వాం చింతామణి గుణ నిబద్ధాక్ష వలయాః. భజంతి త్వాం చింతామణి గుణ నిబద్ధాక్ష వలయాః. భజంతి త్వాం చింతామణి గుణ నిబద్ధాక్ష వలయాః శివాగ్నౌ జుహ్వంతః సురభిఘృత ధారా హుతిశతైః. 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 స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనోః నిధాయైకే నిత్యే నిరవధి మహాభోగరసికా భజంతి త్వాం చింతామణి గుణనిబద్ధాక్షవలయాః శివాగ్నౌ జుహ్వంతః సురభిఘృతధారాహుతిశతైః.